يا نبي الله، يا محمد، يا رسول محمد في الغيوم في لوحها المكتوب بشرى تهز القلوب بالرحمة المهداة، والأنبياء صرح عظيم البناء بناه رب السماء. محمد منتهى. މައްކާ ސަލާމަތްކުރޭ! މައްކާ ސަލާމަތްކުރޭ! ޒަމްޒަމް ސަލާމަތްކުރޭ! ޒަމްޒަމް ސަލާމަތްކުރޭ! ޙަރަމްފުޅު ސަލާމަތްކުރޭ! ޙަރަމްފުޅު ސަލާމަތްކުރޭ! ކަޢުބާ ސަލާމަތްކުރޭ! ކަޢުބާ ސަލާމަތްކުރޭ! ﷲގެ ޚަލީލްގެ ދަރިންނޭ! ގެފުޅު ސަލާމަތްކުރޭ! ގެފުޅު ސަލާމަތްކުރޭ! ގެފުޅު ސަލާމަތްކުރޭ! ﷲގެ ޙަރަމްފުޅު ސަލާމަތްކުރޭ! ޒަބީޙުﷲގެ ދަރިންނޭ! ހުރި ހަލާކެއްގެ ބޮޑުކަމާ! ހުރި ހަލާކެއްގެ ބޮޑުކަމާ! އޭ ޖުރްހުމްގެ އަޚާ، ކީއްވެގެން ތިއުޅެނީ؟ އޭ ހައިސަމް ބުން ރައުސްގެ ދަރިކަލުންނޭ! އިސްމާޢީލްގެފާނުގެ ކާފަ ދަރިކަލުންނޭ! އުޑުތައް ކުދިކުދިވެގެން ދާ ފަދަ، ބިންތައް ފަޅަފަޅައިގެން ދާ ފަދަ، ފަރުބަދަތައް ވެއްޓިގެން ދާ ފަދަ ކަންތައްތަކެއް ގެފުޅާ ކުރިމަތިވެއްޖެ. އެއީ ކޮން ބިރެއްތަ ޖުރްހުމްގެ އަޚާ؟ ޙިމްދަތު ބުން ޣަމްވާ، ޤައިދާރުގެ ދަރިކަލުން ނާބިތުގެ ކާފަ ދަރިކަލުންނޭ! އަވަހަށް ގެފުޅު ސަލާމަތްކުރޭ! އެތާނގާ ބުދުތައް ބެހެއްޓިއްޖެ. އެތާނގެ ފާރުކޮޅުތަކުގާ ޝިރުކުގެ ޤުރުބާންތަކުގެ ލޭ އުނގުޅައިފި. ނާހިރު ބުނު ޒާރިޢު މިތަނަށް އެބަ ވަޑައިގަންނަވާ. މައްކާގެ ޝޭޚް، މަނިކުފާނުގެ މަންމާފުޅު މަނިކުފާނާގެން ރައްކާވީ މިފަދަ ދުވަހަކަށްޓަކާ. ޙަރަމްފުޅު ބުދުތަކުން ފުރައިފި. ހަނދުގެ ކަލާނގެ ޒުންނާޤާ، އިރުގެ ކަލާނގެ ޒާތު ޙަމީމަ، ޒުހުރާ ތަރީގެ ކަލާނގެ އަސްފަރަ، ޖަމަލްތައް ޤުރުބާން އެބަ ކުރެވޭ. އޭ މީސްތަކުންނޭ، އަވަހަށް އަސްތަކަށް ސަވާރުވޭ. إله مكة لبيك، المختار بين يديك، لبيك، لبيك، المختار بين يديك. إله مكة لبيك، ذات حميم تضيء بين عينيك. لبيك، لبيك، ذات حميم تضيء بين عينيك. إله مكة لبيك، عشتر ابن شريكيك. لبيك، لبيك، عشتر ابن شريكيك. لبيك، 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 لبيك يا أشول. لبيك، لبيك. لبيك، لبيك. لبيك، لبيك. އަރަންޒަނުގެ ދަރިންނޭ. އަރަންޒަނުގެ ދަރިންނޭ. ޖިންނީންގެ ދަރިންނޭ. ގަބުރުތަކުގެ ސިންގާއިންނޭ. ފަރުބަދަތަކުގެ ބާޒުންނޭ. މައްކާގެ ޝޭހުން އެތިބީ މިހާރު އައިސް. އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ބޭފުޅުން. އެ ބޭފުޅުންނަށް އަވާ ސަޖިދަ ޖަހާ. އެބައިމީހުންނީ ޢީލްގެ ކާހިނުން. އަވަހަށް ސަޖިދަ ޖަހާ. ކަލޭމެންގެ ބޯތައް އުފުއްލާ. މާތް ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ކުރުމެއް ނެތް. ކަލޭމެންގެ ހިތަށް ޝައިޠާނު ވަސްވާސް ވެއްދީ ކިހިނެއް؟ ﷲގެ ގެފުޅު ބުއްދަކުން މުޑުދާރު ކުރަނީތަ؟ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ކަތިލެވޭ އެއްޗެތީގެ ނަޖިސް ލޭ ގެފުޅުގެ ފާރުތައް ހަޑިކުރަނީތަ؟ ކަލޭމެންގެ ބޯތައް އުފުއްލާ ނިކަން ބުނެބަލަ. އެހެން ނޫނީ އަހަރެންގެ މި ކަނޑިން ކަލޭމެންގެ ބޯތައް ކަނޑާލާނަން. އަހަރެންގެ އަހުގެ މުއްތަކުން ކަލޭމެން ޗިސް ޗިސް ކޮށްލާނަން. ކަލެއަކީ ޔަޢުރުބުގެ ޒާރިޢުގެ ނާހިރުތަ؟ އާ. އަހަންނަކީ ޒަބީޙުﷲ އިސްމާޢީލްފާނުގެ އެންމެ ދޮށީ ނާބިތުގެ ޔަސްޖުބުގެ ނާހިރު. އޭ މައްކާގެ ޝޭޚް، އޭ މައްކާގެ ޝޭޚް، އަޅުގަނޑުމެންނާ ދެކޮޅު ނުހައްދަވާ. އަޅުގަނޑުގެ އެދުމަކީ އަޅުގަނޑުމެން ކަލާ މިކަން ގަބޫލު ކުރެއްވުން. އަރަންޒަނުގެ ދަރިންނޭ، ހިނގާ އަހަރުމެންގެ ނަމާދަށް. ތިޔަގޮތަށް ހަޅޭއްލަވާ އަޑުގަދަ ކުރަމުންތަ ނަމާދު ކުރަނީ؟ އަހަރުމެން ކާފައިން ކަމުގައިވާ އިބްރާހީމްގެފާނަށާ އިސްމާޢީލްގެފާނަށް މާތް ﷲ އެންގެވީ މި ގެފުޅު ވަށައިގެން ޠަވާފު ކުރާ މީހުންނަށާ ނަމާދު ކުރާ މީހުންނަށްޓަކާ ގެފުޅު ޠާހިރު ކުރުމަށް. މި ބުދުތައް މިތަނުން ނަގާ. އަހަރުމެން ކާފައިން ކަލާންތަކުގަ އަތްނުލާތި. އަހަންނަކީ އިބްނު ގަމޫގެ ކާފަ ދަރި، އިސްމާޢީލްގެފާނުގެ ގައިދާރުގެ ކާފަ ދަރިކަލުން. މިހިރަ ހަރުކަށި ބަދަވީ ކަލޭގެއާ އަހަރެމެންގެ ވެރިޔާ ދިމާކުރަން ކަލޭ އުޅޭ ކަހަލަ. އޭނާގެ ގައިކޮޅުން އެންމެ އިސްތަށިފުކެއްގަ ބީހިލިޔަސް ކަލެއަށް އަޑެއް އިވޭކަށް އައްޔެއް ފެންނާކަށް ދުލެއް ނުކުރާނަން. އަވަސްކުރޭ، ކަލޭގެ ބުދުތައް ހިފައިގެން ދާން އުޅޭ. މިއީ އަހަރުމެން އެންމެންގެ ވެސް ގެއެއް. އަހަރުމެން އަޅުކަން މިކުރަނީ އީލަށް. ކަލޭމެންނަށް އެނގޭނެ އެއީ އިބްރާހީމްގެފާނުގެ ކަލާނގެކަން. މާތް ﷲ އަށް އަޅުކަން ކުރާ މީހަކު މި ބުދުތަކާ އެއްކިބާވާނެ. އަހަރުމެން މިތަކެއްޗަށް މި އަޅުކަން ކުރަނީ އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވުމަށްޓަކާ. މާތް ﷲ އަށް ޝަރީކު ކުރާ މީހަކަށް ފާފައެއް ނުފުއްސަވާނެ. ކީކޭ؟ ތިކިޔާ އެއްޗެއް އަހަރުންނަކަށް ނުވިސްނުނު. އޭ މިތިބަ އެންމެހާ މީސްތަކުންނޭ! އަހަންނަކީ އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން އައިސްފައިވާ ރައުސްގެ ފުތް ހައިސަމް. ތިޔައީ ކޮންބައެއްތަ؟ އަހަރުމެންނަކީ އަރަންޒަން ވަންހާގެ މީހުން، ޖިންނީންގެ ދަރިކޮޅުގެ މީހުން، ކަލޭމެންގެ އަންހެން ދަރިންގެ މީހުން. އަހަރުމެން ދިރިއުޅެނީ ކަލޭމެންގެ މިރަށް ޖަމަނާ ދެމެދުގައިވާ ހިސާބުގަނޑެއްގަ. އެއީ ވަލުޖަނަވާރާ ސިންގާޔާ މިބާވަތުގެ އެއްޗެތި ވަރަށް ގިނަ ހިސާބެއް. ޔަމަނުގެ ސަރަހައްދުގައި އުޅޭއިރު، ބުދަށް އަޅުކަން ކުރަނީ ކިހިނެއް؟ އެތާ އުޅުއްވަނީ ﷲ އަށް އީމާންވެގެން ހުންނެވި ރަސްކަލެއް. އެއީ ސަބާ ބުން ސަބާ. އަހަރުމެންނަކީ އެންމެ ގަދަފަދަ އެންމެ ހަރުކަށި ބަދަވީ. ރަސްކަލެއް ދެކެ، ލަޝްކަރެއް ދެކެ އަހަރުމެން ބިރެއް ނުގަންނަން. ކަލޭމެންނާ އަހަރުމެން ދިމާކޮށް ނުހަދާ ސަބަބަކީ، ކަލޭމެން މި ގެފުޅު ވަށައިގެން ގިރިށުތަކެއްހެން އުޅޭތީ. ގިރިށަކީއޭ؟ ގިރިށަކީ ކޯއްޗެއް؟ ކަލޭމެން މިތާގަ އުޅެނީ ކަނޑުގަ ގިރުސްތައް އޭގެ ޝިކާރަ ވަށާލައިގެން އެނބުރި އެނބުރި ތިބޭހެން. އަހަރުމެން ކާފައިން އިސްމާޢީލްގެފާނު ދެކެ ހަމަ މިބުނި ގޮތަށް ގިރުސް ދެކެ ބިރުގަންނަ ގޮތަށް ވަރަށް ބޮޑަށް ބިރުގަނޭ. އެބޭފުޅުން އެމީހުންނަށް އޭރު ކިޔަނީ ގިރުސުންނޭ. އެކަމަކު މިއަދު ކަލޭމެންގެ މީހަކަށް އަހަރުމެން ކިޔާނީ ޤުރައިޝެކޭ. ފުދިއްޖެ! ކަލެއަށް އަމުރުވެވިގެން ވަނީ ކަލޭގެ ކަލާނގެތަކާ ޤުރުބާންތައް ހިފައިގެން ދާން. ބަސްއަހާ ކިޔަމަންވޭ. ކިޔަމަން ނުވެއްޖެއްޔާޔޯ؟ އެހެން ކަމަކަށް އަހަރެން ގޮވާލަން. އެހެންވިއްޔާ ކަލޭ އިސްލާމްވޭ. އޭރުން އަހަރުމެންނަށް އޮތް ކަމެއް ކަލެއަށް ވެސް އޮންނާނެ. އެ؟ އިސްލާމް ކަމަކީ ކޮބާ؟ އެއީ ﷲ އަށް އެކަނި އަޅުކަން ކުރުން. އެކަލާނގެއާ އެހެން އެއްޗެއް ޝަރީކު ނުކުރުން. އަހަރެންގެ ކަލާނގެޔޯ؟ ތަޅާ ފުނޑުފުނޑު ކުރޭ. ޤުރުބާނީތައް އަންދާލާ. ހިނައިގަނެ. އަހަރެމެން މި ނަމާދު ކުރާ ގޮތަށް ނަމާދު ކުރޭ. އެގޮތަށް ޢަމަލު ނުކޮށްފިނަމަ؟ ދެން އޮތީ ކަނޑި. އާ. ގެފުޅު ތެރޭ ހަނގުރާމަތަ؟ އޭ ޙަރަމްގެ ޝޭޚުންނޭ! ގެފުޅުގެ ތެރޭ ކަލޭ ކާފިރުވާ ކާފިރުވުން ހަނގުރާމަޔަށްވުރެ މާ ނުބައި. އާ، ހަނގުރާމަ ކުރުމަށްވުރެ ފިތުނަ ފަސާދަ މާ ނުބައި. މައްކާގެ ޝައިޚުން، މި ބަދަރު ކަލޭގެއާ އޭނާއަށް ތަބާވާ މީހުންނަށް އެއްދުވަހުގެ މުހުލަތު ދީފިން. އެމީހުން ރަނގަޅަށް ވިސްނާ ގޮތެއް ކަނޑައެޅުމަށްޓަކާ. ޖުރުހުމްގެ އަޚާ، މިއަދު ކަލޭމެން ތި ގޮވާލާ ކަންތައްތަކުގަ އެކުވެރިކަމާ ރުޅިމަޑުކަން ހިމެނޭނަމަ، އެކަމަށް އަހަރެން އިޖާބަ ދޭނަން. މާދަމާގެ ޟުޙާ ވަގުތާ ހަމަޔަށް ހަނގުރާމަ ހުއްޓުމަށް އަހަރުމެން ދެބައިމީހުން އެގޮތަށް އެއްބަސްވަމާ ހިނގާ. އެމީހުންގެ ފާފަތަކާގެން އިރުއަރަންވާއިރަށް މިތަނުން ދުރަށް ނުދިޔަނަމަ، ނިޔާ ކަނޑައަޅާނީ އަހަރެމެން ކަނޑިން. އަހަރެންގެ ޝޭހުންނޭ، މާފްކުރޭ. މައްކާގެ ވާދީ ފޭބޭ ގޮތެއް ނުވޭ. ވައި ވަރަށް ގަދަ. ވިދުވަރު އެހާމެ ބިރުވެރި. ގުގުރުން ފިނި ކަނޑާ އިންދާ ފަދަ ބާރަށް. އޮހޮރިގެން އަންނަ ފެން ހީވަނީ ފެން ހަމަކޮށް އަންނަހެން. އަހަރެން މުޅި އުމުރުގަ އެފަދަ ކަމެއް ނުދެކެން. އެހާ ވެސް ބިރުވެރި. ކޮއެފުޅާ، ކަލެއަކީ މިރަށުގެ އެންމެ ލޯއަލި މީހާ. އެއްޗެއް ކަލެއަށް ސާފުވިތަ؟ ނުވޭ. އެހާ އަނދިރި. ވިލާ މަތީ ވިލާ ފަރުބަދަތަކާ ޖެހެންދެން ހުރި. ޤިޔާމަތް ދުވަސް ލައިގަނެގެން އުޅޭ ހީވަނީ. ކަލޭމެންގެ ކަލާނގެއަށް ކުރެވޭނެ ކަމެއް އޮތްތޯ ބަލާ. މައްކާގަ ރޭ ހިނގި ކަންތައް ހިނގީ ކަމަކާ ނުލާ ކަމަށް ހީވޭތަ؟ އަޅެ ހީވޭތަ؟ އެހެނެއް ނުވާނެ. އެހެނެއް ނުވާނެ އެއްގޮތަކަށް ވެސް. އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނު ބިނާކުރެއްވި ގެފުޅުގެ ވެރި ރަސްކަލާނގެ އަންދީ ބުނަން. ރަނގަޅު. ތިޔަ ބުނީ ތެދެއް ޖުރުހުމްގެ އަޚާ. ގެފުޅު ހިމާޔަތްކޮށްދޭނެ ވެރިޔަކު ގެފުޅަށް ވޭ. ކަލޭމެންގެ ވެރި ރަސްކަލާނގެ ތަސްބީޙަ ކިޔާ، ތަކްބީރު ކިޔާ، މާތްކޮށް ހިތާ. ތޫފާނުގެ ބިރުވެރިކަން ކެނޑި، މިކަމުން ސަލާމަތްވަންދެން ކަލޭމެން ނަމާދު ކުރޭ. އިރު އެރީމާ އަހަރުމެންނަށް ކަލޭ ޖުރުހުމްގެ އަޚާ ބޭރުން ޚަބަރުތައް ގެނެސްދީ. الله أكبر! الله أكبر! الله أكبر! މި ގެފުޅަކީ ﷲ ގެ ގެކޮޅެއް. އެ ގެކޮޅު ހިމާޔަތްކުރާނެ ވެރިފަރާތެއް ލިބިގެންވޭ. ހިމާޔަތްކުރާނެ ފަރާތެއް ލިބިގެންވޭ. ދުނިދަނޑިތަކެއްވެސް ލިބިގެންވޭ. އޭ ދަރިފަސްކޮޅުގެ މީހުންނޭ! އޭ ދަރިފަސްކޮޅުގެ މީހުންނޭ! މާތް ﷲ އެމީހުންނަށް ހެއްދެވި ގޮތް ދެކެން ބޭނުން މީހަކު ހުރިނަމަ، މި ފަރުބަދަ މައްޗަށް އަރާ ސައިލް ދަތުރުކޮށްފައިވާ ގޮތް ނިކަން ބަލާބަލަ. މާތް ﷲ ގެ ދުޝްމަނުން ތޫފާނުން ސަލާމަތްވެގެން ފަރުބަދައިގެ ހިމާޔަތް ހޯދި. އެހިނދު ސައިލް އައިސް ވާދީގެ ތެރެއަށް އުކާލި. މިއަދު އެތިބީ މަރުވެފަ، ފަނިކާފައިވާ ފަތްތަކެއްހެން ކުނިކޮޅަކަށް ވެފަ. މާތް ﷲ އެކަލާނގެ ގެފުޅު ދިފާޢު ކުރައްވާނެ. ހަމަކަށަވަރުން ﷲ އީ ބާރުގަދަ ގަދަފަދަވަންތަ ރަސްކަލާނގެ. تحت البيت المعمور. الله أكبر! الله أكبر! الله أكبر! وخليل الله بنى ودعا الكون فلبى كالطاغي الرام حمى فواساهم يهدي. البيت بيت الله، البيت بيت الله للناس تحت البيت المعمور، وملائكة الأقداس غمرته بفيض النور. ރާޖާގެ ސިއްތި ފާރަކުރޭ. ބަގީޗާއާ ދުރުގަ ދުނި ހިފައިގެން އެކަނި ތިޔަ ހުރީ ކީއްވެފަ؟ އަހަރެންގެ ހިތަށް ވާހަކަތަކެއް އެބަ އަރާ. އެމީހުން އެ ވާހަކަތައް އަހާނަމޭ ހާދަ ރަނގަޅޭ ވެސް ހިތަށް އަރާ. އަހަރެން އެމީހުންގެ ދިމާއަށް އަނބުރާލާނަން. އޭ އިސްމާޢީލް ދަރީންނޭ! މިހުރީ ހިންދު ބުން ގަމްޢާ. އޭނާ މިހުރީ އެއްޗެއް ބުނަންވެގެން. އަވަހަށް އާދޭ، އަވަހަށް އާދޭ، ﷲ ތިބާމެންނަށް ރަޙްމަތް ލައްވާނެ. އަހަންނަށް ފެންނަ ގޮތުގަ އިސްމާޢީލްގެ ދަރިން ވަޒަންވެރިވެފާ ތަންތަނަށް ދިޔުން ފެނޭ. އަދި ކީއް؟ އިބްރާހީމްގެފާނުގެ ބޭފުޅުން ގާތަށް ގޮސް، މައްކާއާ މެދު އެޅިފައިވާ ޒިންމާ ހަނދާންކޮށްދޭންވީ. ކަލެއަށް ފެންނަނީ އިސްމާޢީލްގެ ދަރިންގެ ތެރެއިން އެކި ތަންތާނގަ ތިބި މީހުންގެ ގާތަށް ގޮސް، އެނބުރި މައްކާއަށް އައުމަށް ގޮވާލާ ގިރުށުންނަން ހަދަންތަ؟ އާ. ބަދަވީންގެ އަމާލިގުން އިއްޔެ ބުނި ވާހަކަ ހަނދާނެއް ނެތްތަ؟ އެ މީހުންގެ ކާބަފައިން އިސްމާޢީލްގެފާނު ދެކެ ބިރުގަންނާތީ އެކަލޭފާނަށް ގިރުސޭ ކީ. އެކަމަކު މިއަދު އަހަރެމެންގެ ތެރެއިން ކޮންމެ މީހަކާ ދިމާއަށް ޤުރައިޝެކޭ ބުނުން މާ އެކަށީގެންވޭ. އާ ހިންދަކް، އަހަރެން އަޑު އަހައިފިން. ކަލޭގެ ތިޔަ ހުށަހެޅުން ގަބޫލުވެސް ކުރަން. އަހަރެން ދަތުރު ފަށާނީ ހައިތަމް ބުނު ރައުސް ބާބިލަށާ އަދި އެ ހިސާބުގަނޑުގެ ރަށްތަކަށް ފޮނުވާ ގޮތަށް. ހަމަ އެހެން އަހަރެން ކަލޭ ފޮނުވަން މި ގަސްތު ކުރަނީ ޔަމަނަށް. އަހަރެން ދާނީ އަހަރުމެންގެ ބޮޑުބޭބެ އިސްމާޢީލްގެފާނުގެ ބޭފުޅުންނާ އެކަލޭފާނުގެ ޔަޢުޤޫބުގެފާނުގެ ބޭފުޅުން އެތައް ޒަމާނެއް ވަންދެން އުޅުއްވަމުން ގެންދަވާ ތިހާމަށާ، ޝާމަށާ، ސައިނާޔަށާ، މިޞްރަށް. ބައްޕައަށް ސަލާމް ހުރި. އަހަންނަކީ ބައްޕަގެ އިމްރާން. އިމްރާނަށް ސަލާމް. ދަރިފުޅާއެކުގަ ހުރީ ކާކު؟ އަހަންނާއެކުގަ މިވާ މީހަކީ ދުރު ސަހަރަކުން އައިސްފަވާ މީހެއް. މައްކާއިން. އަހަރެންގެ ބޭބެގެ ދަރިއެއް. އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން އައި މީހެއް. ހުރި އުފަލެއްގެ ބޮޑުކަމާ. ކޮންކަހަލަ މީރު ވަހެއްތަ؟ އެކަމަކު ނިކަން ބުނެބަލަ، ކިހިނެއްތަ މިތަނަށް އައީ؟ މިޞްރުގެ ސަރަޙައްދުން އެތެރެވީ ކިހިނެއް؟ ފިރްޢައުނުގެ ޖާސޫސުން ކިބައިން ސަލާމަތްވީ ކިހިނެއް؟ އެމީހުންނާ ބަދަވީން މީހުންނާ ޢަރަބީން ދެކެ ފިރްޢައުނު ރުޅިއަންނަ ވާހަކަޔާ، އެމީހުން މަރާ ވާހަކަ އަޑު އިވިފާ ނުވާ ކަހަލަ. އިމްރާން، އެމީހުން ވައްދާ. ޢިއްޒަތްތެރި ޝައިޚަށް ސަލާމް. އަޅުގަނޑަކީ ނާހިރު ބުނު ޒާރިޢު، އިސްމާޢީލްގެފާނުގެ ނާބިތުގެ ކާފަ ކުއްޖެއް. ބޮޑުބޭބެގެ ދަރިފުޅަށް ސަލާމް. މިޞްރުގެ ސަރަޙައްދުން އެތެރެވީ ކިހިނެއް؟ ފިރްޢައުނުގެ ޖާސޫސުންގެ ކިބައިން މާތް ﷲ ސަލާމަތް ކުރައްވައިފި. މާތް ﷲ އެއީ ރައްކާތެރި ކުރައްވާ އެންމެ އޯގާވަންތަ ރަސްކަލާނގެ. ކަލެއާ އެކުގަ މިހުރީ ކޮން ކުއްޖެއް؟ އެއީ މުޤައްވިމް ބުން ނާހިރު، އަޅުގަނޑުގެ ދަރިއެއް. މަރްޙަބާ، މަރްޙަބާ. އަހަންނަށް ކިޔަނީ ޔަސްހަރު ބުން ޤާސް. މާތް ﷲ ގެ ޞަފީ ޔަޢުޤޫބުގެފާނުގެ ލާވީގެ ދަރިއެއް. ތިޔަ ކުދިން ގޮވައިގެން އެ އައީ އަހަރެންގެ އިމްރާން. އެއީ ޞާލިޙު ކުއްޖެއް. މާތް ﷲ ރުއްސަވާތޯ އަބަދުވެސް ބަލަން. އަހަރެން އޭނާ ރުހި ޤަބޫލު. އެއީ ފިރިއެއް. ދެކުދިންގެ ބައްޕައެއް. ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖެއްގެ. އިރުއަރާ އިރު އޮއްސޭ ކޮންމެ ދުވަހަކު އަހަރެން މި ހުންނަނީ ފިރުޢައުނާ އޭނާގެ ބައިވެރިން ދެކެ ބިރުން. އެމީހުންނަކީ ބަނީ އިސްރާއީލުގެ ދަރީންނަށް ބިރުވެރިކަމުން ފުރިގެންވާ ބައެއް. އެމީހުން އަހަރެންގެ ދަރިން މި ގެންދަނީ ކޮން ތާކު ކަމެއް ވެސް ނޭނގެ. ބަނީ އިސްރާއީލުންނާމެދު މިހާ ހިސާބަށް ކަންތައް ގޮސްވާ ކަމެއް ނުދެނަ ހުރިން. ރޭގަނޑާ ދުވާލު ބިރުން އެމީހުންގެ ޝޭޚުން ހޮހޮޅަ ހޮހޮޅާގެ ތެރޭގަ ހިލާ ތިބޭ ކަމެއް ނުދެނަ ހުރިން. ހިތާމައިގެ ބޮޑު ކަމާ ދަރިފުޅާ. ޔޫސުފުގެފާނާ އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ މަހާނަ ދަންނަ ހުރިހާ ފިރުޢައުނުތައް މަރުވެ ހިނގައްޖެ. ދެން ވެރިކަމަށް އެރީ ދެކުނުގެ ފިރުޢައުނުތައް. އެއީ އިސްލާމް ދީން ޤަބޫލުކުރާ ބައެއް ނޫން. އެމީހުން އަހަރުމެންނާ އެއްވެސް އަހްލަކުން އެއްބަސްވުމަކަށް ވަފާތެރިއެއް ނޫން. ލާވީ ބާގާގެ ޝައިޚް، އަހަރުމެން މިސްރަށް މިއައީ ކީއް ކުރަންތޯ ކޮން ކަމަކުތޯ ނާހާނަންތަ؟ މާތް ﷲ ގަންދީ ބުނާ. ކަލޭމެން ތިޔަހާ ބޮޑު ބުރައެއް އުފުލައިގެން މިސްރަށް ތިޔައީ ކީއްކުރަން؟ ހުރިހާ ތިމާގެ މީހުންގެ ހާލު ބަލަން. މައްކާގަ ހުރި މާތް ﷲ ގެ ގެފުޅަށްޓަކާ އެމީހުންގެ ބޮލުގަ އެޅިފައިވާ ބޮޑު މަސްއޫލިއްޔަތު ހަނދާންވެސް ކޮށްދޭން. މައްކާއަށް ހުރި ޝައުގުވެރިކަމުގެ ބޮޑުކަމާ، އެރަށް ބިނާކުރި އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނުގެ ދަރީންނަށް ހުރި ޝައުގުވެރިކަމުގެ ބޮޑުކަމާ، އަދިވެސް ގެފުޅު އެބަހުރިތަ؟ އާ. މާތް ﷲ އެ ގެފުޅުގެ މާތްކަމާ ޝަރަފްވެރިކަން އިތުރުކޮށްދެއްވާފި. އޭ ކާފާ، ކުޅަދާނަވެގެންވާ މީހުން އެ ގެފުޅަށް ޙައްޖުވުމަށް މާތް ﷲ ފަރުޟު ނުކުރައްވާތަ؟ އަޚާގެ ދަރިފުޅަށް މާތް ﷲ ރަޙްމަތް ލައްވާށި. އަހަރުމެންގެ ތެރޭގަ ކުޅަދާނަކަން ލިބިގެންވާ މީހަކީ ކާކު؟ އަހަރުމެން އަޅުންނަށް ވެއްޖެ. މިތިބީ ފިރުޢައުނުގެ އަޅުންނަށް ވެފަ. ނިކަމެތިވެ ބޯލަނބަން ޖެހިފަ. އެއްވެސް ކަމަކަށް ބާރު ނުހިނގޭ ފަދަ ގޮތެއް. ނަބީ ބޭކަލުންގެ ދަރިކަލުންނޭ، ފިކުރު ބޮޑު ނުކުރައްވާ. އެކަމަކު، ބަނީ އިސްރާއީލް މީހުންނަށް މި ހާލު ޖެހުނީ ކީއްވެތަ؟ ބައްޕާ، ނުރޮއެ. މާބޮޑަށް އަޑުގަދަ ނުކުރޭ. އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ކުރޭ. ކަލޭމެންގެ ވާހަކަ ކިޔާދޭން ބޭނުންތަ؟ ޔޫސުފްގެފާނާ އެކަލޭގެފާނުގެ ހުރިހާ ބޭބެންނަށް މިސްރުގަ ތިބެވޭނެ ގޮތް ހަދާދިން ފިރުޢައުނުންނަކީ އަސްލު އަރަބިން، ބަދަވީން. އެމީހުންގެ ސަބަބުން މާތްވެގެންވާ އިސްލާމް ދީން މުޅި ރަށަށް ފެތުރިގެން ދިޔަ. އެކަމަކު ޔަޢުޤޫބުގެފާނުގެ ދަރިން މިސްރުގެ ތަނަވަސްކަމާ ތިޔާގިކަމުގެ ތެރޭގަ ނިކަމެތިކަމަށް ލޯބިކުރި. ފިރުޢައުނުގެ މީހުން އެމީހުންނަށް ބާވަތް ބާވަތުގެ ޢަޒާބު ދަނީ ދައްކަމުން. އެމީހުންގެ ދަރިން ކަތިލަމުން، އެމީހުންގެ އަންހެނުންގެ ޢިއްފަތްތެރިކަމުން އަރައިގަންނަމުން. އެއީ އެމީހުންގެ ވެރިރަސްކަލާނގެ ކުރިމަތި ކުރެއްވި ބޮޑު އިމްތިޙާނެއް. ނަބީ ބޭކަލުން ބޭފުޅުންނަށް، އިމާމުކަމުގެ ވާރުތަވެރިންނަށް މިފަދަ ހާލެއް ޖައްސަވާނެތަ؟ އަޚާގެ ދަރިފުޅާ، މާތް ﷲ އިބްރާހީމްގެފާނަށް އެންގެވި ބަސްފުޅެއްގެ އަޑެއް ނާހަންތަ؟ إني جاعلك للناس إماما. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު މީސްތަކުންނަށް އިމާމެއްކަމުގަ ލައްވަމުއޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު ދަރިފަސްކޮޅުން ވެސްމެ ވަޙީ ކުރެއްވިއޭ. ތިމަން ރަސްކަލާނގެ ޢަހުދު ބަސްފުޅު އަނިޔާވެރި އަޅުތަކުންނަކަށް ނުލިބޭނެ. ޔަޢުޤޫބުގެފާނުގެ ބޭފުޅުންނަށް މާތް ﷲ ބޭއިންސާފު ވޮޑިއެއް ނުގަންނަވާ. ކަލޭމެން ދެމީހުން އިސްލާމް ދީންމަތީ ތިބިކަމަށް ވީތީ މާތް ﷲ އަށް ޙަމްދު ކުރަން. ތިޔަކަހަލަ ޞާލިޙު މީހުން މަދުން ނޫނީ ނުފެނޭ. މިއަދުގެ މުސްލިމުންނަކީ މަދު ބައެއް. މިއަދު އިސްލާމް ދީނުގެ ތެދު މަގުގަ ހިފަހައްޓާ މީހަކީ އަނގުރު އަލިފާންގަނޑެއްގެ މަތީގަ ހުރި މީހެއް ފަދަ މީހެއް. ވާހަކަ މާ ދިގުވެސް ކުރެވިއްޖެ. މި ހިސާބަށް ދިޔައިރު އަދިވެސް މިއުޅެނީ މެހްމާންދާރީކަން އަދާ ނުކުރެވިގެން. އެ ދެމީހުން ކަލޭގެ މެހްމާންދާރީގަ މިރޭ ބައިތިއްބަން ވީނު އިމްރާން. އެންމެ ރަނގަޅު ބައްޕާ. ހިތުގެ އަޑިން މަރުޙަބާ ކިޔަން. މަރިޔަމް. ޔޫކާބިދް އެއީ އަހަރެންގެ އަންހެނުން. އެއީ އަހަރެންގެ ބޮޑުދައިތަގެ ކުއްޖެއް. މިއީ މަރިޔަމް. މަރިޔަމަކީ އަހަރެންގެ ދަރިފުޅު. ކަލޭމެން ތިޔައީ ކީއްކުރަންތަ؟ ކޮބާތަ ހާރޫން؟ އަހަރުމެން އައިއިރު އޮތީ ނިދާފަ. ތިޔަ ކުދިންނަށް ރަޙްމަތް ލައްވާށި. މި ދެމީހުންނަކީ އަހަރުމެންގެ އަޚުންގެ ދަރިން. އިބްރާހީމްގެފާނުގެ އިސްމާޢީލްގެފާނުގެ ދަރިފަސްކޮޅުގެ ބައެއް. އެއީ އަހަރުމެންގެ މެހެމާނުން. މީހުން އަވަހަށް މި ބިމުން ފޮނުވާލާ. އަހަރުމެން ދެމައިން ގެއިން ނުކުތްއިރު، އެބައިމީހުން އެހިސާބުން އެބަ އަންނަކަން އެނގޭ. ކޮންކަމެއްތަ ހިނގަނީ؟ ފިރުޢައުނުގެ ސިފައިންނާ އިންސްޕެކްޓަރުން ފޮތްތައް ހިފައިގެން. އެ ފޮތްތަކުގަ އަހަރުމެންގެ ތެރެއިން ފިރުޢައުނުގެ މަސައްކަތަށް ދާންޖެހޭ މީހުންގެ ނަންތައް ވޭ. އެމީހުންނަށް ފިރުޢައުނުގެ ސިފައިން ދަނީ މަސައްކަތަށް ނުކުތުމަށް އަމުރު ކުރަމުން. ބައްޕަގެ ނަން ގޮވާ އަޑު އަހަރުމެން އެހިން. ފިރުޢައުނުގެ ހިދުމަތުން ފިލާ މީހުންނަށް ދޭ އަދަބަކީ އެމީހަކު މަރުވަންދެން ތެޅުން. އަހަރެންގެ މައްޗަށް އޮތީ ނަފްސު މީހުންނާ ހަވާލު ކުރުން. ކަލޭމެން ގާތަށް އަހަންނަށް އެނބުރި އާދެވެން މިންވަރުގާ ވާނަމަ، އެނބުރި އަންނާނަން. އެހެން ނޫނީ، މާތް ﷲ ގެ ޙަޟްރަތަށް ދިޔައީ ކަމަށް ބަލާ. މިއަދުން ފެށިގެން. ހިނގާ ސަހަރާގެ ތެރެއަށް ފިލަން. އޭ އިމްރާން. މާތް ﷲ ކަލޭމެން ސަލާމަތް ކުރައްވާށި. ކަލޭމެން ދެމީހުން އަވަހަށް ސަލާމަތްވޭ. އަހަރުމެންގެ ގައުމުގެ މީހުން ސަލާމަތްވޭތޯ ވަރަށް ގިނައިން މަސައްކަތްކޮށްފައިވޭ. އެކަމަކު އެމީހުން މާ ލަހެއްނުވެ ފިރުޢައުނުގެ ސިފައިންގެ އަތްދަށުވޭ. ދެން އެމީހުން މި މަގުމަތީގައި ޞަލީބަށް އެރުވިފަ ތިއްބާ ފެނޭ. އަހަރުމެންނަށް ސަލާމަތެއް ނެތް. އަހަރުމެންނަށް އޮތީ ނިކަމެތިކަން މަތީ ނިކަމެތިކަން. މިއީ ކަލޭމެން ކާފާފުޅު ﷲ ގެ ނަބިއްޔާ އިސްމާޢީލްގެފާނު އަހަރެމެންގެ ކާފަޔަށް ދެއްވި ޢަހުދު ކަށަވަރު. އަހަރެމެންގެ އަތުގަ މި ކޮޕީން އެބައޮތް ރަސްގެފާނުގެ ޝާހީ އުރަކޮޅުގެ ތެރޭގަ. މުޅިން އެއްގޮތް މާތް ރަސްގެފާނު. ކަލޭމެން ގަޒިއްޔާގެ އަޑު އަހަރެން އަހައިފި. އަހަރެމެން ރަށުގަ ވަޒަންވެރިވެ އެތަން މިތަނަށް ފެތުރި އުޅޭ އިސްމާޢީލްފާނުގެ ދަރިފަސްކޮޅުގެ އެންމެން ގެނެސްދޭނެ ގޮތެއް އަހަންނަކަށް ނޭނގެ. އެމީހުން މިތަނަށް ޖަމާކޮށްފިއްޔާ އެމީހުން ކަލެޔާ އެކީ ދާން. އަހަރެން މަޖްބޫރު ކުރާނެހެން ކަލެޔަށް އަޅެ ހީވޭތަ؟ އެހެނެއް ނުވާނެ. ނަބީ ބޭކަލުންގެ ދަރިންނާމެދު އެގޮތަށް ޢަމަލެއް ނުކުރެވޭނެ. އެކަމަކު، ކަލޭ ތި އެދޭ ކަމަށްވުރެ، ކަލެޔަށް މާ ރަނގަޅުވާނެ ހަދިޔާތަކެއް ލިބުން. މުދަލާ މޭވާ. އެ ހިފައިގެން ގެފުޅަށް ދިޔުން ރަނގަޅުވާނެ. އަދި ކަލޭ ރައްކާތެރި އަމާން ހިސާބަކަށް ދެވެންދެން، އަހަރެންގެ ސިފައިންގެ ފައުޖެއްވެސް ކަލެޔާއެކު ފޮނުވާނަން. އަދި ކަލެޔަށް ވަރުގަދަ އަޅުންތަކެއް ހަދިޔާ ކުރާނަން. އެއީ ގެފުޅުގެ ކަންތަކުގަ ކަލެޔަށް އެހީވެދޭނެ ބައެއް، ޚިދްމަތުގަ އުޅޭނެ ބައެއް. މޫސުމުގެ ތެރޭގަ އެތާނގަ އުޅޭ މީހުންނަށް ކަލޭމެންގެ ބާރު ފެނުނީމަ ކަލޭމެންނާ އެމީހުން އެކުލަވާނެ. ކަލޭމެން ދެކެ ބިރުގަންނާނެ. ރަސްގެފާނު އެ ވިދާޅުވީ ވަރަށް ރަނގަޅަށް. މަރްޙަބޫން. ކަލާނގެތަކުގެ ވެރި ކަލާނގެ. މީ އިބަރަސްކަލާނގެ އަޅާ. އަދި ކާހިނެއް. އަހަންނަކީ ގަދަފަދަ ބާރާގެން މަތީ ޞަޢީދުން އައި ފިރްޢައުން. އަހަރެންގެ ކާފާފުޅު މިޞްރުގެ ޞަޢީދު ޠާހިރު ކުރެއްވި. އަހަރެންގެ ބައްޕާފުޅު ޞަޢީދުގެ ތިރިބިންތައް ޠާހިރު ކުރެއްވި. އަހަރެން މިހާރު މި ޠާހިރު ކުރަނީ އެތާނގެ ސަހަރާތައް. އިބަކަލާނގެ ފައްޅިތައް މަރާމާތު ކުރަން. އިބަކަލާނގެ ކާހިނުންގެ މުސާރަ ހަމަޖެއްސި. މިހުރީ އިބަކަލާނގެ ކަލާނގެވަންތަ ދަރިކަލުން ފާޅުވެފަ. އިބަކަލާނގެ މިދޮށީ މާތް ދަރިކަލުން ވަޑައިގެން. އިބަކަލާނގެ ވަޢުދު މިއޮތީ ފުރިހަމަވެފަ. އިބަކަލާނގެ ޚާދިމް ހާމާން. ކަލެއަކީ ކާކު؟ ޢިއްޒަތްތެރި މާތް ފިރްޢައުން. އަޅުގަނޑު އަތުގަ މިއޮތީ ބަރްދީ ފަތްކޮޅު. އަޅުގަނޑުގެ ކާބަފާކަލުން އަތްޕުޅުން ލިޔުއްވާފައިވާ ފަތްކޮޅުތައް. އޭގަ ސާހިބާ ފާޅުވެވަޑައިގަންނަވާނެ ކަމަށް ޚަބަރުވޭ. ކަލެއަކީ ކާކު؟ އަޅުގަނޑަކީ ހާމާން. ހާމާންގެ ދަރި ހާމާން. އަޅުގަނޑުމެންނަށް މި ނަން ދެއްވީ އާމޫން ކަލާނގެ. މި ނަންތައް ނެގިފައިވަނީ އެކަލާނގެ ނަންފުޅު. މި މާތް މުޤައްދަސް ފައްޅިއާ ބެހޭ ވާހަކަޔަކީ ކޮބައިކަން ބުނެދީބަލަ. އަޅުގަނޑުގެ ކާފާފުޅު މުޤައްދަސް ތާޖާއި ތަޚްތުގެ ވެރި ފިރްޢައުނުގެ ބަރަކާތް ޙާޞިލު ކުރެއްވުމަށްޓަކާ ކުރުހުޅުމައްޗަށް ތިރިވަޑައިގަންނަވާ. އެކަމަކު، އަޅުގަނޑުމެންގެ ރަށަށް ބަދަވީން ހަމަލާތައް ދިނުމުގެ ސަބަބުން ރަށް ހަލާކުވި. އެމީހުންގެ ނުފޫޒާ ބާރު ގަދަވެގެން ގޮސް ޔޫސުފް ނަމަކަށް ކިޔާ ޢިބްރާނީ އަޅަކަށް ރަށުގެ ވަޒީރުކަން ދީފި. އޭނާއަކީ އަހަރުމެންގެ ކަލާނގެތައް ދެކެ ވަރަށް ރުޅިއަންނަ މީހެއް. ރަށުގެ އާއްމުންނާ ބޮޑުން އޭނާއަށް ތަބާވި. އެމީހުންގެ ކަލާނގެތަކާ ފައްޅިތައް ދޫކޮށްލި. އެމީހުންގެ ކާހިނުންނަށް ބޭއިޙްތިރާމް ކުރި. އަޅުގަނޑުގެ ކާފާފުޅު މުޤައްދަސް ރަންތާޖު ތުރުކުރައްވައިގެން އުޅުއްވި ކާފާފުޅު ހިތާމަފުޅުން ގޮސް މި ކަހަލަ ކުޑަ ގޮނޑިއެއްގަ އަވަހާރަވި. އަޅުގަނޑުވެސް މިހުރީ ކިރިޔާ އެގޮތަށް މަރުނުވެ. އާމޫންގެ ރަޙުމަތްފުޅު އަޅުގަނޑަށް ލިބި އާމޫން. މަސާހިބާގެ މާތް ސިފައިން އަޅުގަނޑު ސަލާމަތް ނުކުރެއްވިނަމަ. ހާމާން، ކަލޭ ދެރަނުވޭ. މިވަގުތުން ފެށިގެން ކަލެއަކީ އަހަރެންގެ ވަޒީރަކަށް ހަދާފި. ދެބަސް ނުވާނެ ރަޙްމަތްތެރިޔަކަށް ހަދާފި.